ইমাম শাফি রহমতুল্লাহি তাআলা আলাইহির কদমত আইস্যি। ও ইমাম শাফি, আঁই অনত্তুন এক্কান সওয়াল গরিবাল্লা আইস্যি দে, যিয়ান আঁই ন জানি। আল্লাহ হদ্দে, "ফাসআলু আহলায যিকরি ইন কুনতুম লা তা'লামুন।" বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহ হদ্দে, বন্দারে, তোঁয়ারা যিন ন জানো, এগিন জানইয়ত্তুন জানি লইবা। মাদ্রাসাত ফইজ্জে দে, কামেল ফাশ গইজ্জে দে, কোরআন শরীফ ফরিগে দে, বুখারী শরীফ ফরিগে দে, মুসলিম শরীফ ফরিগে দে, সেহা সিত্তা ফরিগে দে, এডিল্লে বড় বড় কিতাবাদি ফরিয়েরে, অগাধ এলম অর্জন গরিয়েরে, বড় হক্কানি আলেম বইন্যে, ইতারা জানে। আর খোদা হদ্দে, ও বান্দা, তাদের কদমে যাও, তুমি যেগুলা জানো না সেগুলো জেনে নাও। বড় করে বলেন সুবহানাল্লাহ। ফাসআলু আহলা যিকরি ইন কুনতুম লা তা'লামুন। তোঁয়ারা যিন ন জানো, ইন জানইয়ত্তুন জানি লও। তো মামুনুর রশিদ হদ্দে, ইমাম শাফি, আঁত্তুন এক্কান প্রশ্ন গরিবাল্লাই মনে হর। হদ্দে কি? আল্লায় আসমান বানাইয়ে আঁরাল্লাই, জমিন বানাইয়ে আঁরাল্লাই, চন্দ্র সূর্য বেগ্গিন আঁরাল্লাই বানাইয়ে, পাহাড় পর্বত, নদী নালা, গাছ গাছালি, পাখ পাখালি, দরিন্দে সরিন্দে ফরিন্দে, হদ্দে যা দেখির বেগ্গিন আঁরাল্লা বানাইয়ে, হদ্দে মাছি হদ্দুন কেল্লা বানাইয়ে দে? এই মাছি কিয়ল্লা বানাইলো? হদ্দে আঁই এডে বইত ন ফারি না, সিংহাসনত বইলে মাঝে মধ্যে মাছি হতুন আইয়েরে আঁর হানত বই থাকে, মাথাত বইয়ে, চেয়ারাত বইয়ে, কি মাছি মারিগুম নাকি হতা হইয়ুম। উন কিয়ল্লা বানা ফরিগে দে? ইমাম শাফি জোয়াব দেদ্দে, ও মামুনুর রশিদ, ভালা গরি শুনো। আল্লায়ে মাছি এগুন কিয়ল্লা বানাইয়ে দে হইত্তারন্নি? দুনিয়ার জমিনর মাঝে অনেকে ন বুঝিয়েরে অহংকার গরি ফেলায়, ফখর গরি ফেলায়, টিঁয়া ফইসা অইয়ে, ধন সম্পদর মালিক বইন্যে। আর কিছু ভাই অলত্তুন বেশি মরদ ফোয়া অইয়ে, ও মা, আঁডিবার সমত মাঝে হঁঅর চুরে বেছে চুরাইয়েরে, চুলগিরি নিচেদি ফরিয়েরে আঁডের। কি ইবা কেন ইদু এনগরি আঁডের? ন মাইত্তো, ইবাত্তুন মরদ ফোয়া বারু। তো মরদ ফোয়া বেশি দে তাল্লাই এনগরি চলাফিরা গইত্তে লাইগ্যো দে, টিঁয়া ফইসা বেশি অইয়ে, অহংকার আইস্যি, ফখর আইস্যি। ইমাম শাফি হদ্দে, দুনিয়ার জমিনর মাঝে যারা অহংকার গরিবো, ফখর গরিবো, কিবর গরিবো, ইতারারে শিক্ষা দিবাল্লাই আল্লায়ে মাছি এগুন বানাইয়ে দে। ও ইমাম শাফি, কি হইতে লাইগ্যন দে? হদ্দে তোঁয়ারার মতো রাজা বাদশা, তোঁয়ারার মতো ধনী কোটিপতি যারা আছে, ইতারা যখন অহংকার গরিবো, ফখর গরিবো, এই মাছি ইবা শাঁ শাঁ গরি উড়ি উড়ি আইয়েনে তোঁয়ারার চেয়ারাত বইয়ের, মাথাত বইয়ের, কি হইতে চাদ্দে? ও দুনিয়ার মানুষ, অহংকার ন গইজ্জো, নিজেরে নিজে বেশি বড় বড় মনে ন গইজ্জো। তুঁই আঁর হাছে কিছু নয়, আঁই উগ্গো ছোট্ট প্রাণী মাছি ফইজ্জন্ত কিভাবে তোঁয়ার চেয়ারাত বইলাম, তোঁয়ার মাথাত বইলাম, আঁত্তুন শিক্ষা লও, আঁই মাছি ফইজ্জন্ত তোঁয়ারে মূল্যায়ন ন গরি, তোঁয়ার ভ্যালু ইয়ান, তোঁয়ার দাম ইয়ান আঁই মাছির সামনে ফইজ্জন্ত নাই। হদে মাছিয়ে শিক্ষা ইয়ান দিবাল্লাই আঁর খোদা মাছি এগুন বানাইয়ে দে। বড় গরি হঅ, সুবহানাল্লাহ। তইলে মাছি ইবা ধনী গরিব হনো চার না? ন চার। বেগ্গুনর গাত আইয়েরে বইয়ের। হদে কিন্তু আল্লাহর ওলি অলরে চিনে। এতাল্লাই শরীফ মৌসলি রহমতুল্লাহ আলাইহি বয়ান দেদ্দে, হদে আঁই আঁর গাউছে পাকর দরবারর মাঝে 13 বছর আছিলাম দে। আঁই হনোদিন ন দেখি আঁর গাউছে পাকর শরীরর মাঝে মাছি বসতে। বড় গরি হঅ না সুবহানাল্লাহ। ওলি চিনে নাকি ন চিনে? সালাতুন ইয়া আলাইকুম। ہر کہ عشق مصطفیٰ سامان اوست، بحر بر در گوشۂ دامن اوست. صلاة یا علیکم. ইমাম শাফির জোয়াবফান সুন্দর গরি দিত ফাইরগে ন? জোয়াব সুন্দর অইয়ে ন বা? বেশি সুন্দর গরি জোয়াব দিয়ে। হদ্দে হুজুর, 7 নাম্বারর মাঝে আশ্চর্য কি দেখা যার? হদ্দে 7 নম্বরর মাঝে আশ্চর্য হলো, আল্লায়ে উগ্গো মাছিল্লাই হায়াত নির্ধারণ গইজ্জে দে মাত্র 40 দিন। হদিন? উগ্গো মাছির হায়াত হলো 40 দিন। উগ্গো মাছি বাঁচিবো দে 40 দিন। হদ্দে উগ্গো মাছি ইবারে যদি অনে মারি ফেলাইয়ন দি অয়, 40 দিন আগে যাইবই। কিন্তু হায়াতের বাজেট 40 দিন। কিতাবত লেখেদ্দে ইয়ান তো আরো বেশি আশ্চর্য হতা। 8 নাম্বারর মাঝে কি দেখা যার? হদ্দে 8 নাম্বারর মাঝে আশ্চর্য ঘটনা হলো, মৌমাছি ছাড়া যত প্রকারের মাছি আছে, বেগ্গুন দুজখত যাইবো, দুজখি অলরে আজাব গরিবাল্লাই, শাস্তি গরিবাল্লাই। সেরেফ শুধু মৌমাছি ন যাইবো দে। এই মৌমাছি ছাড়া সমস্ত মাছি বিয়াগ্গুন জাহান্নামত যাইবো দে। জাহান্নামি অলরে হঁরাইবাল্লাই, আজাব গরিবাল্লাই, সুবল মারিবাল্লাই, শাস্তি দিবাল্লাই। হুজুর, 8 নম্বরও বুঝি ফাইলাম, 9 নম্বরর মাঝে আশ্চর্য কি দেখা যার? কিতাবর মাঝে লেখেদ্দে, এই মাছি হঅদে ইবা আঁর হায়াতুন নবী, জিন্দা নবীর শরীর মুবারকর মাঝে হনদিন ন বইয়্যি। আঁর নবী পরিধান গইত্তো দে, আঁর নবীর পোশাক মুবারকত ফইজ্জন্ত হনদিন ন বইয়্যি। কেন, কেন? হদ্দে মাছি ইবা তো নবী চিনে। মাছিয়ে হদ্দে, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, আল্লাহ অনরে দুনিয়ার জমিনর মাঝে প্রেরণ গইজ্জে দে, ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। বন্ধুরে, আঁই অনরে দুনিয়ার জমিনত ফাটাই রহমত স্বরূপ। ও নবী, অনে আঁরা প্রাণী মাছিল্লাইও রহমত ন না? দুনিয়ার মানুষে ন চিনিলো, আঁরা মাছিয়ে চিনি। আঁরা কেনে নবীর শরীর মুবারকর মাঝে বইস্যুম, আঁর নবীর পোশাক মুবারকর মাঝে বইস্যুম। ও দুনিয়ার মানুষ, ইক্কেনে শিক্ষা লও না। উগ্গো ছোট্ট প্রাণী মাছি ফইজ্জন্ত নবীরে মাইন্যে দে, নবীরে চিন্যে দে। আজিয়া তুঁই মানুষ অইয়েরে, ইনসান জাতি অইয়েরে, বনি আদম অইয়েরে, আঁর নবীর শানর মাঝে গুস্তাখি গইত্তে লাইগ্যো দে, দুনিয়াত থাকিতে জাহান্নামি বনিয়েরে গিয়ো দে। বড় গরি হঅ, নাউজুবিল্লাহ। এতল্লাই নবীরে মুহাব্বত গরনার দরকার আছে না নাকি না? আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। বল রে আকাশ বল, বল রে বাতাস বল, আমার ঘরে দয়াল নবী কবে আসবে বল, আমার ঘরে দয়াল নবী কবে আসবে বল। বল রে আকাশ বল, বল রে বাতাস বল, আমার ঘরে দয়াল নবী কবে আসবে বল, আমার ঘরে দয়াল নবী কবে আসবে বল। সলাতুন ইয়া। স্বপ্ন নামের বাগানে কত ফুল ফোটে, নবীজিকে দেওয়ার তরে ব্যাকুল হয়ে ওঠে। বড় করে সুবহানাল্লাহ। স্বপ্ন নামের বাগানে কত ফুল ফোটে, নবীজিকে দেওয়ার তরে ব্যাকুল হয়ে ওঠে। উম্মত আমি নবীর প্রেমে, উম্মত আমি নবীর প্রেমে হয়েছি পাগল। আমার ঘরে দয়াল নবী কবে আসবে বল, আমার ঘরে দয়াল নবী কবে আসবে বল। বল রে আকাশ বল, বল রে বাতাস বল, আমার ঘরে দয়াল নবী কবে আসবে বল, আমার আমার ঘরে দয়াল নবী কবে আসবে।